안녕하십니까, 기름보입니다. 지금 2017년, 이게 2018년 엘란트라, 캐나다에서 엘란트라죠. 요 모양, 요게 지금 벌써 세 번째, 가장 빠른 시일, 가까운 뭐라 그러죠, 짧은 기간 내에 많은 똑같은 문제들이 발견됐어요. 일단 한번 문제를 보여드리겠습니다. 이거를 알고 계시면 차량 소유주분들은 이 소리를 듣고 바로 이거 나도 문제가 생겼구나 하고 딜러십에 가져가실 수 있지 않을까, 도움이 되실까 싶어서 알려드리려고 합니다. 생각해보니까 제가 딜러십에 있으면서 그런 부분들을 다루는 게 아무래도 구독자분들이나 이렇게 시청하시는 분들이 도움이 많이 되지 않을까. 저는 그 부분에서 잘 다룰 수 있지 않을까. 그냥 똑같은 차를 자주 만지니까. 그래서 지금부터 그런 부분들이 있으면 더 자주 알려드리도록 노력할게요. 자, 일단 소리부터 들어볼게요. Jeeps, can you start it? 지금 소리 들리시죠? Can you? 이게 튠업된 차가 아닌데 이렇게 튠업된 차처럼 소리가 나요. 이럴 때는 이그저스트가 어딘가에서 릭이 일어나고 있다는 겁니다. 그런데 굉장히 요즘에 확실한 게, 여기 보세요. 여기 끊어졌죠. 얘가 끊어졌어요. 이렇게 돌아댕겨. 이런 경우 진짜 많습니다. 지금 새 차고 아무래도 이 부분, 봉합 부분에 문제가 있는 것 같은데 곧 리콜이 걸릴 것 같습니다. 아무튼 이런 문제가 있다라는 거 알고 계시면 도움이 되지 않을까 싶어요. 네, 시청해 주셔서 감사합니다.